สวัสดีครับพ่อแม่พี่น้องที่เคารพ มื้อนี้พ่อใหญ่ซ้ออีสานศิลป์กะสิมามักอะโหลปูข่าวเชิญชวนพ่อแม่พี่น้องไปเบิ่งหมอลำประจำวันที่ 19 กุมภาพันธ์ 2569 เนาะพี่น้องเนาะ พี่น้องเอ้ย ไผว่าเมืองอีสานเศร้า เศร้า เศร้าอย่าฟ้าวว่า เสียงแคนดังจนจน เสียงพิณดังจนจน มันสิเศร้าได้จั่งใดเนาะพี่น้องเนาะ ครับ นำเสนอหมอลำคณะแรกเลยทีเดียวครับ คณะแรกคำผุนรวมมิตรครับ แสดงอยู่ที่วัดบ้านห้วยทรายเด้อพี่น้องเด้อ ตำบลนายูง อำเภอนายูง อุดรธานี ไปให้กำลังใจกันหลายๆ เด้อพี่น้องเด้อ ตามมาด้วยปฐมบันเทิงศิลป์ครับ มื้อนี้ทำการแสดงอยู่ที่ว่าการอำเภอสนม ตำบลสนม อำเภอสนม จังหวัดสุรินทร์เด้อพี่น้องเด้อ แล้วกะระเบียบวาทะศิลป์ครับ มื้อนี้แสดงอยู่ที่วัดกระเจาะ ตำบลตรึม อำเภอศรีขอรภูมิ จังหวัดสุรินทร์อีกแล้วล่ะครับพี่น้องครับ ใกล้หม่องใดก็ไปเบิ่งคณะนั้นที่ใกล้บ้านเด้อพี่น้องเด้อ ตามมาด้วยหมอลำใจเกินร้อย บอยศิริชัย มื้อนี้คือสิแม่นรับเชิญคุณแอนอรดีนำเนาะพี่น้องเนาะ ที่งานประจำปีงานฉลองต้นโพธิ์และเทศกาลอาหารอร่อยซั่วทั่วทิศวัดเทพสุรินทร์ ตำบลในเมือง อำเภอเมืองสุรินทร์เด้อพี่น้อง โอ้ พี่น้องชาวสุรินทร์ให้ความสนใจ และก็มอบให้หมอลำหลายๆ คณะไปประดับประดาในงาน อันเป็นกุศลของพี่น้อง ขอบพระคุณพี่น้องชาวสุรินทร์หลายๆ ไปให้กำลังใจเด้อครับเด้อ และก็ตามมาด้วยหมอลำเสียงวิหค นกพงศกรครับ มื้อนี้ทำการแสดงอยู่ที่วัดจำปา บ้านนาผู้ ตำบลนาผู้ อำเภอเพ็ญ จังหวัดอุดรธานีเด้อพี่น้องเด้อ ไปให้กำลังใจน้องอาอายนกพงศกร และก็ตามมาด้วยจักรพันธ์ลำเพลินครับ หัวหน้าคณะหมอลำซานเหล้าบันเทิงศิลป์ แสดงงานนมัสการพระธาตุหลวงสาเกตนครเด้อพี่น้องเด้อ วัดบ้านอ้น ตำบลดงลาน อำเภอเมือง จังหวัดร้อยเอ็ด ไปให้กำลังใจเด้อพี่น้องเด้อ รับรองว่าม่วนและสนุกแน่นอนครับ แล้วก็ตามมาด้วยคอนเสิร์ตหมอลำเสียงสะกิดใจ เล็กแต่ว่าพริกขี้หนูครับพี่น้อง โอ้โห เรียกว่าจัดจ้านครับ หมอลำคณะนี้เป็นที่น่าจับต้องน่าสนใจเลยทีเดียวครับ พลาดบ่ได้เด้อ ไปไกลหม่องใดรีบไปเบิ่งผลงานของเขาครับ แสดงอยู่ที่ อบต. โคกจาน อำเภออุทุมพรพิสัย จังหวัดศรีสะเกษเด้อพี่น้องเด้อ ไปให้กำลังใจกับท็อป ธนาชัย น้องปิม แล้วก็น้องหุ้นส่วน โอ้ ผู้งามครับ รับรองพี่น้องม่วนสนุกแน่นอนกับทีมงานดาวตลกของยายหาฟ้าสถาน ม่วนครับ ตามมาด้วยเสียงอีสานแม่นกน้อยอุไรพรเด้อพี่น้องเด้อ แล้วก็น้องแป้ง ฝนธนสุนทร มื้อแลงทำการแสดงอยู่ที่ตลาดกินซ่ารังสิต จังหวัดปทุมธานี ถ้ามีการแอ้มสังกะสีเอาให้สังกะสีแตกเด้อพี่น้องเด้อ สาวน้อยเพชรบ้านแพงครับ มื้อแลงทำการแสดงอยู่ที่บ้านสร้างกอ ตำบลสร้างกอ อำเภอกุดจับ อุดรธานี อยู่ที่วัดวิสุทธาวาสเด้อพี่น้องเด้อ ไปให้กำลังใจน้องอุ๋งอิ๋ง น้องออมแอม บอสโจ ยมนินทร์เด้อพี่น้องเด้อ ตามมาด้วยสาวน้อยลำเพลินโชว์ครับ มื้อแลงทำการแสดงอยู่ที่บ้านดงช้าง ตำบลโนนสง่า อำเภอปทุมรัตต์ ร้อยเอ็ด พี่น้องครับ ไปให้กำลังใจ อันนี้ก็บ่ธรรมดาคือกัน ม่วนสนุกแน่นอนครับ แล้วก็หมอลำซิ่งแบบแบ่งครึ่งครับ อภินันท์น้อยดาวเหนือปะทะสุนิสาเสียงเล่ไล่เด้อพี่น้องเด้อ เริ่มแสดง 21 นาฬิกาไปจนฮอดตี 2 ครับ อยู่ที่บ้านหนองหญ้าปล้อง หมู่ 6 ตำบลคลองเมือง อำเภอจักราช จังหวัดนครราชสีมาเด้อพี่น้องเด้อ ไปให้กำลังใจกัน แล้วก็ดินฟ้าเป่าดาวฟ้าปิ้น เอกอนุสาราศี นุ่นธิดา พรสายลักษณ์ เอ็มเศรษฐา ทองเบส วิการดาเด้อพี่น้องเด้อ ไปให้กำลังใจกัน ที่บ้านดอนกลาง ตำบลนากระแซง อำเภอเดชอุดม จังหวัดอุบลราชธานี ไปครับ ตามมาด้วยคอนเสิร์ตร่วมสมัยใหม่พัสลีครับ มื้อแลงทำการแสดงอยู่ที่สำนักสงฆ์ปรางค์เก่าเทพนิมิตร ตำบลบัวซุม อำเภอไชยบาดาล จังหวัดลพบุรีเด้อพี่น้องเด้อ ไปให้กำลังใจคุณใหม่พัสลี เรียกว่าโอ้ ม่วนแน่นอนครับ แล้วก็ตามมาด้วยลำซิ่งแบบใดแบบใด นุก ปิยพร สมสุขเด้อพี่น้องเด้อ เริ่มแสดง 21 นาฬิกา 30 นาที ไปจนฮอดตี 2 ครึ่งครับพี่น้อง ไปเบิ่งม่วนและสนุกแน่นอน โดยเฉพาะนางเอกนี่ผู้งาม ผู้งามครับ แล้วก็ปิดท้ายด้วยคอนเสิร์ตโตเกียวมิวสิกครับ แสดงอยู่ที่วัดคลองตาคล้าย ตำบลไทรน้อย อำเภอไทรน้อย จังหวัดนนทบุรีเด้อพี่น้องเด้อ ไปให้กำลังใจครับ ขอบคุณแฟนเพจหมอลำดังทุกคณะเด้อพี่น้องเด้อ พ่อใหญ่ซ้ออีสานสิงห์ขออนุญาตหยิบยืมป้ายโฆษณามามักอโลโปข่าวครับ ก็ขอให้พี่น้องไปให้กำลังใจและซอยสนับสนุนลูกหลานศิลปินหมอลำ ศิลปินคอนเสิร์ต ทุกๆ ค่าย ทุกๆ คณะเด้อพี่น้องเด้อ ขอให้พี่น้องมีความสุขสำหรับค่ำคืนนี้ แล้วก็พบแต่ความโชคดี มื้อนี้เอาไว้เพียงเท่านี้ มื้อหน้าก็ค่อยว่ากันใหม่ สำหรับมื้อนี้ขอกล่าวคำว่าขอบคุณและก็สวัสดีครับ